จากกรุงโปรตุเกส อ๋อ คุณตุ๊ก โปรตุเกสค่ะ พี่น้องสิให้ข้อยไปสมัครอันนั้นบ่ อันเขาเขียนอันนั้นมาให้ข้อย เขียนนั่นมาให้ข้อยไปสมัครอันนั้นแหม สมัครอันช้อปปิ้งบุ๊ก อันนั้นบูตแคมป์แหม ช้อปปิ้งบูตแคมป์ ให้ข้อยไปสมัครลองเบิ่งบ่ซั่นเด้ อันทางอันยูทูบอันเมืองไทยเขาอันเขียนอีเมลมาให้ข้อย ให้ข้อยไปสมัคร เขาสิเฮ็ดอันหลายๆ อย่างอยู่ เขาบอก อ้าว อยู่ไสล่ะยุง กัดข้อย บินไปตีมันตายหรอก ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณหลายๆ นะ ข้อยสิลองไปอันสมัครลองเบิ่งดู กะเทื่อข้อยได้ไปเฉิดฉายอยู่ในจอทีวี เป็นทำงานจ้า โอ้ ผู้กองทำงานติ เชิญไปทำงานให้สำบายเด้อผู้กองเอ้ย อยู่กับงานก็มีความสุขดอกพี่น้อง อยู่กับงานมีความสุข คือข้อยล่ะ ห่าลางเทื่อสุข ห่าลางเทื่อทุกข์ แล้วตั้งแต่ตามกระเยิม แล้วแต่ตามกระเยิมพี่น้อง เอาแน่เอานอนบ่ได้ดอกชีวิตคนเฮา อันบทบาทมันมีหลายตอน บทเศร้า บทโศก บทสุข บทสนุก บทรำคาญก็มี มีบทซุแนวโลดแหมพี่น้องเอ้ย ชีวิตนะ คือจั่งเขาร้องเพลงล่ะ ชีวิตเหมือนดังละคร โอ้ อ่านคอมเมนต์เขาเจ้าก็อยากหัวแฮง โอ้ย อยากหัวเด้ อ่านคอมเมนต์แล้วก็ได้ อ่านคอมเมนต์ก็คืออยากหัวแฮง อยากหัวแฮง โอ้ย อยากหัวแฮง อยากหัวแฮง สวัสดีค่ะ พี่พรไพศาล สวัสดีค่ะ มาดามเมืองภู